సాధారణంగా యూత్ అనగా ఈ యువత ప్రజలందరూ జాబ్స్ ఇప్పించండి, వ్యాపారాలు చూపించండి, లేదా ఏదైనా వర్క్స్ చూపించండి అని కోరుతుంటారు. అయితే ఈ ఎన్జిఓస్, ట్రస్ట్స్, కంపెనీస్, ఏజెన్సీస్, కాంట్రాక్టర్స్, సబ్ కాంట్రాక్టర్స్, వివిధ ఆర్గనైజేషన్స్, డిపార్ట్మెంట్స్, గవర్నమెంట్ వారు వివిధ పనులు, వ్యాపారాలు, జాబ్స్ చూపిస్తుంటారు. జాబ్స్, పనులు, వ్యాపారాలు చూపించిన తదుపరి ఈ యువత ప్రజలు జాయిన్ అయిన తదుపరి అనేక రకాలుగా ఈ ఫ్రాడ్, మోసాలు, తప్పులు చేస్తుంటారు. వివిధ కంపెనీస్, ఎన్జిఓస్, ట్రస్ట్, డిపార్ట్మెంట్ వారిని లాస్ చేస్తుంటారు. ముందేమో పనులు లేవు, జాబ్స్ లేవు, వర్క్స్ లేవు అంటుంటారు, చూపించండి అంటారు. తదుపరి ఏమో అంతా మోసాలు చేస్తుంటారు, పనులు సరిగా చేయరు, లాస్ చేస్తుంటారు. ఈ రకముగా ఈ కలియుగ ఎఫెక్ట్స్ వల్ల మానవులు అత్యధిక శాతము చెడిపోయారని చెప్పవచ్చు. మై డియర్ పీపుల్, ఈ మోసము కానీ, ఫ్రాడ్ కానీ, దొంగతనం కానీ, తప్పుడు పనులు చేయాల్సిన పని లేదు. దైవ నియమాల ప్రకారం మానవుడు కష్టపడి సంపాదించవలెను, కష్టపడి సంపాదించి తినవలెను, దైవిక మార్గంలో ఎంజాయ్ చేయవలెను. ఫర్ ఎగ్జాంపుల్, ఈ ఎంప్లాయీస్, ఆఫీసర్లకి శాలరీ సిస్టమ్ ఉంటుంది, కొన్ని వసతులు ఉంటాయి. అలాగే ప్రైవేట్ ఆర్గనైజేషన్ ఎంప్లాయీస్కి, ప్రైవేట్ ఆర్గనైజేషన్స్ అంటే ఎన్జిఓస్, ట్రస్ట్స్, ఏజెన్సీస్, ఫ్యాక్టరీస్ మరియు వివిధ ఆర్గనైజేషన్ డిపార్ట్మెంట్స్ వారికి కూడా ఆ స్టాఫ్కి మంచి శాలరీ ఉంటుంది, కొన్ని వసతులు ఉంటాయి. అలాగే ఈ కన్సల్టెంట్స్, ప్రొఫెషనల్స్కి రెమ్యూనరేషన్ సిస్టమ్, ఫీ సిస్టమ్ ఉంటుంది, కనుక వారు కూడా ఫ్రాడ్ చేయాల్సిన పని లేదు. బిజినెస్ మెన్, వ్యాపారస్తులకు లీగల్ ప్రాఫిట్ ఉంటుంది. వివిధ ఎన్జిఓస్, ట్రస్ట్, ఆర్గనైజేషన్స్ మరియు డిపార్ట్మెంట్ వారు ఏం చేస్తారంటే మంచి లీగల్ ప్రాఫిట్ ఇస్తారు వాళ్ళకు బ్రతుకు తెరువుకి, కనుక వారు కూడా ఫ్రాడ్ చేయాల్సిన పని లేదు. రైతులకు మంచి ధర ఉంటుంది, అంటే గిట్టుబాటు ధర, వారి ఈల్డ్కి, పండించే పంటకి, ప్రొడ్యూస్కి మంచి ధర ఉంటుంది. ఈ లేబర్లు, వర్కర్లకు నేడు మంచి వేజెస్ ఉన్నాయి, మంచి వేజెస్ చెల్లిస్తున్నారు. ఎన్జిఓస్, ట్రస్ట్, ఆర్గనైజేషన్, కంపెనీస్, డిపార్ట్మెంట్ వారు మొదలగు వారు వారికి మంచి వేజెస్ని ఇస్తున్నారు. ఎవరికి? లేబర్లు, వర్కర్లు. కనుక ఎవరినో ఏ మోసము, ఫ్రాడ్ చేయాల్సిన పని లేదు. ఈ మోసాలు, ఫ్రాడ్ చేసేవారు ఈ కలియుగంలో అనేక కష్టాలు అనుభవించాల్సి వస్తుంది. తప్పక వారు ఫేస్ చేస్తారు. అనేక రకాల జబ్బులు, కష్టాలు, దుఃఖాలు, అవమానాలు సంభవించును. చివరికి వీరు నరకానికి వెళుతారన్నమాట. నరక ప్రాప్తి వీరికి తథ్యము. బ్రతికినన్ని రోజులు వీరికి మానసిక బాధ ఉంటుంది, సుఖం ఉండదు. చివరికి